పడ్డ ఒక కొడుకా నాయనా ఇక తల్లంటే తాతపరము లేదాయరా నీకు ఇక అమ్మంటే ఆలస్యంబు లేదు కొడుకో చేసుకున్న భార్యోలే పరశురామా చేతోటి కొట్టమంటే కొట్టబడుతువిరా కాలెత్తిదన్నమంటే రాముడైనా ఉలవల ఎల్లమ్మ దేవి ఎల్లమ్మ ఉలపయ్య పడ్డరా రామరామ ఆనాడు మునిరాజు ఏమన్నాడు బామా ఎల్లమ్మ 24 ఏళ్ళ దాకా నన్ను చంపినోని పేరు చెప్పకు నా పేరు చెప్పకన్నాడు ఇవాళ కొడుకులు చూడబోతే 12 ఏళ్ళు ఉన్నారు ఇంకా 12 ఏళ్ళు ఎట్లా ఏగాలే ఏ బయలుపడాలి ఇవాళ పొడిసే పొద్దు దగ్గర నా కొడుకులు ఉన్నారు ఎన్నడు పొద్దు కాలే ఎన్నడు తెల్లారా మరి అపాయం వచ్చినాడు ఉపాయంతో జయించాలని ఎల్లమ్మ ప్రాణం మీదకి వచ్చింది ప్రాణం మీదకి వచ్చినప్పుడు అబద్ధం ఆడినా తప్పులేదన్నారు రామ పరశురామ మీరు నా గర్భాన పుట్టలేదు లంబడోళ్ళ పిల్లలని ఎల్లమ్మ అబద్ధం చెప్పింది అమ్మా ఎల్లమ్మ లంబడి వాళ్ళ వాడలు వాళ్ళ మరి తండలు ఎక్కడున్నాయని రాముడు చూపించమన్నాడు రామ పరశురామ 3వ పాదాన 3 నక్షత్రాల తల్లిదండ్రి కన్నానా మీరు పుట్టిండ్రు మీరు పుట్టిన దోషం తొలిగిపోలేదు రామ మీ తల్లిదండ్రులు మరణం అయినారుడా రాముడు కళ్ళ చూసి అమ్మ ఎల్లమ్మ 1000 ఏళ్ళైనా ఏరు తప్పదు 100 ఏళ్ళైనా సావు తప్పబోదు పుట్టిన వాళ్ళు గిట్టక తప్పదు గిట్టిన వాళ్ళు పూర్వించక తప్పదు అమ్మ రేణుకా ఎల్లమ్మ మా తల్లిదండ్రులు మరణమైతే బొంద కూడా పెట్టిందా కాస్త వల్ల వేసిందా బొందల్లా పెట్టిందా కాస్త వల్ల వేసినారా నాతోటి చెప్పమ్మా నన్ను కన్నా నా తల్లి రామ పరశురామ బొంద పెడితే ఏం చేస్తావంటే బొందకాడికి పోయి మట్టి బొమ్మను వేసి హౌస్ పోసి బొమ్మను లేపుకొని తండ్రి నీవేనని నేను అడుగుతానమ్మా కాష్టం చేస్తే కాష్టం కాడికి పోయి బూడిది తీసి మరి ఏనాడు బూడిది బొమ్మను చేసి మా తండ్రివి నీవేనని అడుగుతానన్నాడు రాముడైనా రామ పరశురామ మీరు గట్ల ఉట్టలేదు కొడక రామయ్యా గట్ల ఉట్టలేదు కొడక రామయ్యా ఇంట ఊర కన్న కొడక నా రాముడా సచ్చాన పుట్టినారు నా రాముడో సత్యవంతులున్నరురా పరశురామ మీరు వరహాన పుట్టినారు రఘునందన వరభక్తులున్నరురా నాయన అలల రాముడు చూసిండు అమ్మ ఎల్లమ్మ రాముడు అంతటి వాడు నేను ఉండగా ఏ దేవుడు సచ్చానా మేము పుట్టినామే సత్యమిచ్చిన దేవుడెవరే దేవి ఎల్లమ్మ నాతోటి చూపావే నన్ను అన్న తల్లి ఏ దేవుని వరానా మేము పుట్టినాము నీ కడుపులా ఏ దేవుని వరానా మేము పుట్టినామే తండ్రి జాడలు చెప్పావే తల్లి ఎల్లమ్మ రామ ఓ కొడుక రాముడా నా కొడుక రాముడా రామ నా కొడుక రామయ్య రారు రాములు రామ పరశురామ రాముడు ఏమంటాడు అమ్మా మన గర్భంలో పుట్టింది చెల్లె సిరియాల గౌరీదేవి గర్భంలో మేము ఎట్లా పుట్టామో నువ్వు చేసిన గంగలా చెల్లకు స్నానం చేపియాలి అదే సూర్యుడికి నమస్కారం చేస్తే నీ గర్భంలో పుట్టినట్టు చెల్ల గర్భాన పుట్టాలి అమ్మ రేణుకమ్మ